హీరోయిన్స్ డ్రెస్సింగ్ పై నటుడు శివాజీ కామెంట్లు సోషల్ మీడియాలో దుమారం రేపుతున్నాయి. సామాన్లు కనిపించొద్దంటూ శివాజీ చేసిన వ్యాఖ్యలపై తీవ్ర అభ్యంతరాన్ని వ్యక్తం చేస్తున్నారు. సింగర్ చిన్మయ్, అనసూయ రియాక్షన్ నెక్స్ట్ లెవెల్ అనేలా ఉంది. ఇంతకీ శివాజీ ఏమన్నారు? ఎందుకింత దుమారం రేగింది? ఫుల్ డీటెయిల్స్ ఈ వీడియోలో చూద్దాం. దండోరా ప్రీ రిలీజ్ ఈవెంట్లో వేదికపై మాట్లాడిన శివాజీ ఈ సందర్భంగా హీరోయిన్స్ డ్రెస్సింగ్ గురించి ప్రత్యేకంగా ప్రస్తావించారు. సావిత్రి, సౌందర్య, మా అమ్మ అంటూ మొదలుపెట్టి హీరోయిన్లు, చీరలు, సామాన్లు అంటూ తన స్టైల్లో మాట్లాడారు. ఈ వీడియో సోషల్ మీడియాలో వైరల్ అవుతోంది. దీనిపై రియాక్ట్ అయిన సింగర్ చిన్మయ్ శ్రీపాద ఏమన్నారంటే, తెలుగు నటుడు శివాజీ దరిద్రపు అంటూ చెప్పలేని భాషలో మాట్లాడారు. హీరోయిన్లకు అవసరమైన సలహాలు ఇస్తున్నారు. తమ సామాను కప్పుకునేందుకు చీరలు ధరించాలి. ఈ పదం చాలా ముఖ్యం. శివాజీ ఓ అద్భుతమైన సినిమాలో విలన్ రోల్ చేశారు. చివరికి హీరోగా మారారు. విషయం ఏంటంటే, ప్రొఫెషనల్ ప్రదేశాల్లో ఇలాంటి పదాలు మాట్లాడిన శివాజీ జీన్స్, హుడీస్ వేసుకుంటారు. ఆయన కూడా ధోతీలు మాత్రమే ధరించాలి కదా. భారతీయ సంస్కృతిని అనుసరించాలి. బొట్టు పెట్టుకోవాలి. తనకి వివాహం జరిగినట్లయితే అది తెలియటానికి కంకణం, మెట్టెలు ధరించాలి. ఇక్కడ మహిళలను ఎలా చూస్తారో నమ్మశక్యం కాదు అంటూ పోస్ట్ పెట్టారు చిన్మయ్. స్త్రీలను ద్వేషించే సమాజంలో పురుషులు కామెంట్లు చేయటం, స్త్రీలు ఏం ధరించాలో మానవత్వం లేకుండా కామెంట్లు చేస్తున్నారు. ఓ ఆడదానిగా పుట్టడమే కర్మ. దీని జీవితాంతం భరించాల్సిందే. ఇక్కడ ఆడవాళ్లకు ఆల్ ది బెస్ట్ చెప్పే ప్రయోజనమే లేదు. ఇదంతా ప్రారబ్ధ కర్మ అని మరొక పోస్టులో పేర్కొన్నారు చిన్మయ్. శివాజీ కామెంట్లపై రియాక్ట్ అయిన అనసూయ కూడా, నా శరీరం, నా ఇష్టం, ఇది మీది కాదు, ఏమి ఇలానే ఉంటామని సోషల్ మీడియాలో పోస్టులు పెట్టారు. అయితే శివాజీ పేరు ఎక్కడా ప్రస్తావించలేదు. కానీ తన కామెంట్స్కి కౌంటర్గా ఇలా అన్నారని నెటిజన్లకు క్లారిటీ వచ్చింది. శివాజీ పేరు పెట్టి పోస్ట్ పెట్టొచ్చుగా అని కొందరంటే, ఇన్నాళ్ళకు అనసూయ కరెక్ట్గా రియాక్ట్ అయ్యారని మరి కొందరంటున్నారు. మేం చీరలు కాదు, నువ్వు ధోతి, బొట్టు పెట్టుకో అంటూ కౌంటర్ ఇచ్చారు. ఇంతకీ శివాజీ ఏమన్నారంటే, దయచేసి హీరోయిన్లు ఏ బట్టలు పడితే ఆ బట్టలు వేసుకోవద్దు. మనమే దరిద్రం అనుభవించాల్సి వస్తుంది. అందం నిండుగా కప్పుకొనే చీరలోనే ఉంది, కానీ సామాన్లు కనపడడంలో ఏమీ లేదు. గ్లామర్ ఓ దశ వరకే ఉండాలి. ప్రపంచ వేదికపై కూడా చీర కట్టుకున్న వారికే విశ్వసుందరి కిరీటం ఇచ్చారని చెప్పారు. ఈ సందర్భంగా తీవ్ర పదాలు కొన్ని వినియోగించడమే చర్చకు తావిచ్చింది. శివాజీ చెప్పింది నిజమే కదా అని కొందరంటున్నా, చెప్పే విధానం సరిగ్గా లేదంటున్నారంతా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.